Hoi ba na chuk lo,
hoi ba na thuk lo tu hoi ba san na thuk lo ya hoi ba san chu chuan chu pi kho an nu pi dan phan chu chuan chok pe kho mo kha ban tu ka chen ni phar ka pe a ti ban tu kan kan ba ni kha he kan du mi po hi ra kan pe ra kan tu pe am na kan chok pe ok sina kan ti pe ok si na ba san lo tu na do che tu na san dai lo tu a ti mi ba ki si swal mo pha le ko ma si se in chung kur khar ko ma si se va le mo che tum ro khan ka tu swal mo atak tak lai angai ngai ki chun ha na ban tu kin pathian azum tak tak mi nu kan si si pathian ka bia ve ko pathian dor na ka thei ve ko ti mi kan si chun ka din chun kur khar phul rit se se ka din chun kur khar phul rit se se pia ta na li din tu kan nei bo hin kan ma na tu kha mo che trol ma lo le kan ma le sin phan kyo hi chi mu i tim lo in anung mi kan pathian sta hin mit khit da le ro lu chan chamin kan thin lu ni bu mu se lo ก็ยินชุมพลขับเพื่อนเรียกให้ประเทศอิพิสินต้องหาเรามองจุดจนไม่ชิมเรียนอาบัติเราพวกหนึ่งหาดังเอรัชเชลที่ท่านใจดีพาระกับเบจุดเดียสีละจนกระทีละอย่าที่สุดคิดยึดอามาละมาขโมยยึดทะเลไอชิมจุดอีที่ไบเบิลจับเรียนที่ทิ้งไก่หมากรัวนะภาษาตุ้งบอยบานยังไงเทียมสิละหาดังขับขับเอรัชเชลขับขับกันที่เดียวในยี่Benjamin kha amui ben mu mat lo den thi kha mo na wa an nei thi kha e a bit chim mi a that lo cha an tha ba si na o ti te na ni ka tua e ba kan ba ba cha chwa na lai ni bian tha te ni ni na chim mi thai tai cha na e na ki te na tam tu kan mu te kan nu tha ni hin kan ba cha chwa se se kan tu nu kan pa cha chwa se kan bu chim kan ho re le jong bi tha chwa ba ni za o i te ni ya ni kan chi bok se ha lo mo ti mi he a tu za ni cha tu kan pro tha tha si si ka du Rachel kha chu pi na chun apa pa thiam tong kha a feel riti sa kha mo e Rachel nun na ki zai ka tila kan nun na ki a si ok se lo in ha na ban tu kan nun ok si ti mi kha ban chim ka do a pen hi na ka chun ka chim chang ban khan ma thiam kan zup ti kan zai ban tu pi ri che tin da kan zup zai ban tu he da kan zup a pa lei chu chu ron ro kan doi swal mo ti mi kha ban chim ka du e a kan boi pa ji sukri azul tu ngai smb peter zong ni khan zai tin da boi pa ji sukhati ti asun zai zong bi te kal ta khan kan din zu bi zai da khan chaw la ti a te mo ki an zu ning kha an ka thai khaw be la ki ba lei chi rum ro khan ka wa be ti ka a hel ti ka ji su ne le mi chu a chan thar chung i ka boi thu than chung i ka thut ti ka a israel mi na ka ki bialin chai na la ya ti khali open ki tra kit ai fien ka zum be nem lo i ali chu lo hon si lo in a ji su azul tu chiam chia ze jem le jo han ku na ha ka ze bi di fa ba ka u na ha ka anu ne mu na a phoi ha i ti mo ma thai an ma thai angat bakul ate kul lati amasika a phoi ha i anu ne a ji su ha ya ka ni ku ni ji su ni zai da nan khal nan ka du ti a hal dik na jom anu ni khan a siang parhang na si tika ka kha ba le ba ni ge na ke le ya pa khat nor le ya pa khat an chut na kha bia ka kam ti a te khaban tu khan kan ni ki de kan pha le cha na hin a zung za zin na na de un ba le chi chho lo te na kan doi swal ma mo je me zo han nu ban tu khan ba le chi chho lo ha kan mu swal ma ba le chi da ri lo ha hi kan do swal ma ji su ni na le ti sin nan ka hal mi nan khal lo de la kan ni ti pathian sin tha kan cham ni kan khal ni kan fiang ma zai da kan thu sa mi si pathian he i fiang ha si phanu pha pa cha han zai da kan hal an chu thiam la cha le mai le a nu pi tha ba than tum na cha mi tha kan thal swal ma don mi hu le na ha a kan phanu kan pha pa ni chai a si chi bi ke kan thal ding zo zu za nin na kan phu na kha ding hi sa kau i nu le pa ni kan riam thre khremase nu le pa ni kan riam thre sipan mu papa cha in zeben tu kro chan na khela pa thian ni kan biang hi a zeben tu kro chan na khela a kan pha le ni kan zo khan thai kan chom na a ti mi kha ban chim ka du ye chu chun a
เจ้าคนที่นามินุกสิบนกเกี่ยมาคุ้มต้องเต็มบันทึกชิมต่างหันเนาะเกี่ยงที่ที่กาอินโจคนรักที่มาเห็นกันหนุ่มปะฟุตตุกติงที่กันทำต่างกันทำต่างเขาสินาเต็งหนุ่มที่เชิดโจกายเลียนไว้กายเลียนที่อาชันโจกินอาหารกันฟ้าตุกจนคนนักที่ปักขัดเตลอมันผับตุกติกากายเลียนกายเลียนแล้วกระดูกเราแบบพระสัพพะกันหลับทันแล้วก็ติดกันหลับโหลาทาเขาวันนี้ชีพจรจะมีเดียมันกันเปียกขอดอกเตี้ยเสียทาเขาว่ากันเตี้ย การเรียนและการดูแลเราแบบพระสัพพะกันหลับทันแล้วก็ติดกันหลับโหลาทาเขาวันนี้ชีพจรจะมีเดียมันกันเปียกขอดอกเตี้ยเสียทาเขาว่ากันเตี้ยการเรียนที่การเรียนทันทันจะโน้มใจโน้มตักตักเวลาติดกันอันดอกนักอินสเปกชันนั้นรัวกันเล็ดตูชุนกันตุกที่เล็ดเล็ดเล็ดเล็งจอกจอกเล็งอาชีพันตุกเนียเข็นอันนี้ค่ะอินสเปกชันตัวดิ้งสิจักกันอินจอกกันอินติดมีเบียร์ละกันเกิดจีน่าขันกุ้งเขาจูเลียวปะกันจุนกันเชียนเดียกันชินลงอาราเซียนามี ก็พนุจิตใจอับคุณลงมีที่ไหนนะบัวอับคุณมีใครมาตัวที่จะนำบัวให้ก็ถิ่นลงอาราคาก็เทียนเดียร์นั่นเป็นผู้พิการมาถึงลงนักมีที่จะตายไปรู้ตุกปะเทียนเบียกก็ถิ่นลงตุกตายลงตุกเลยจะทราบว่าการนำฟอนก็ชน ก็ชนนี่อันนี้นี่ท่านเสียเลยอะเรียนกันหลักแบบอินทันหลักโบราณที่แต่เป็นเสียเลยอะรู้เอ้ยก็โดดไปจงนี่ก็จะอุเบกขันห้าตาชันแล้วแต่ชิมมีกังหันเดียร์อินทันหันจงอินทันตุกยิ่งชุกหันจงเขาประคัดตีลองเสียพลาดจุดจุดตุกอีกนี่เรียนหลักดีเวก้าวกันหันกันหันกันหันหันตักดีก้าวเจ๊ต้องไปเล่าเต็มที่เรียนโบราณที่สุดแล้วกันหลักโบราณก็ที่เสียก็ที่ก็เทียนเดียร์ก็ที่ลงอะไร ก็ฟังดูใจจัดอันคนเราไม่ทิ้งละนะบุ้ยอันคนไม่ทิ้งใครบ้างเป็นนั่งบุ้ยเดี๋ยวว่าสิจูอารับติการจึงมีสองทางที่ก็ทิ้งลงอะไรใช่ก็ทิ้งลงส่วนบนหลอดตรงที่จะพอละจันทร์ตะลาที่ไล่ไล่ไม่ส่งนั่นที่ไล่แล้วจ้ะก็ทิ้งลงส่วนหลอดตรงมีนั่นจะเป็นปลาละนั่นคนเที่ยงจันทร์ตะลาก็ชงอันนั่งมาที่อุ้มเป็งหลอ โมไปนักอุ้มนักจูจงจัดนักสกุลที่มีค่ากับไอซ์ซ่าก็สักพอไหมถ้าก็จะมีก็มีที่ดัดไว้ป้าไปเลยจุ่มอินทราจำนะอุ้มหนึ่งแล้วนั่งมาในตึกเราจึงกลายต้องเทรดตรงไหนแล้วนั่งมาให้อุ้มนักเป็นสีบอกเป็นกลายลมเก่าเป็นเด็ดนี่เห็นยังไงมาบรรทุนโดดอยู่แล้วนะฮะไว้เราเป็นเทียนนั้นหนึ่งไว้เวสวลมอ กันบ่อยกันมีเทียนตัวไหนกันนี่ปัดส่วนละมอกันบ่อยนักมีเทียนตับตับจูจงจานกันคุณมีเทียนตัวก็บ่อยดีกันเป็นเทียนแล้วกันดูมีชีโซนี่เทียแต่กันโดยนั่งมีเทียนดีใจเฮสีนี่เทียแต่กันโกลนั่งมีตัวนายอ่ะดิมแต่เดทฮาร์สกันตุกินบะเลยเทียนไทยกันกันตักดิ้งล้อเต็นสิปะค่ะมันดีไม่รู้ละ จุดจัดจุนใจหิดาเป็นวัชชนมีสิใจหิดากันโดยมีทิลสีที่ตัวนาสุลปะเทียนกันเดียบติกาเห็นฮิบเลยทิลล์แต่อีวัชชนนักเลยฮิบเลยทิลล์แต่กันนี่ใบเสียสีเสียหินจนกันใบเบิกจันใจหินดาที่เดียจน ตัวนายก็เป็นเรื่องตุกันมาลคีชงอาคันบ่อยบาดเจ็บปะเทียนที่จะติดดัดที่จะอิสราเอลนี่ค่ะก็ทั้งนั้นก็เชียก็ประมาณไปทางครั้งนั้นชิมอะไรเนี่ยจะติดดัดทั้งทุกคนนี่เชียที่จะติดดัดก็ต้องทุกคนนี่ใจเดียอันที่ท่านก็จะติดดัดปะเทียนที่ค่ะปะเทียนเดียที่ใจมันก็ชั่งแหมเราเนี่ยดีเดียกันนี้กันนี้สองคนมีตั้งปีกันวิวัยนี่ก็เท่าตัวเนี่ย กันนี่ผมสองคนใจมันอาจจะแหมเราดีค่ะกันค่ะถ้าสองคนจำเป็นจะเราดีค่ะกันค่ะข้าข้าจะรักเชิญมันพัสมอเลยข้าข้าถ้าก็จำเป็นแล้วปะเทียนเดียวจะมาฉันแหมเรากันดีมีเหตุปะเทียนมีบัวจึงเดือดร้อนทางชิมเนี่ยอามาปะเทียนใจเรียนเราเลยนิสสอปัตตุเครักสีปะเทียนมีบัวกันจุดจุดอัตตังเราเห็นมีรวมกายไปลงรวมมีจุด ก็จู่มีพอร์ตฟอนทาไปดูในมีจุดสีก็จู่อ่ะที่เขากันเรียน
Kan zai ki awak kan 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 k
Boy, ba, menung hur lekan, in the biahi, boy, ba, tam, ting, zong, na, chim, kaw, lo.
Amen.